네, 안녕하세요. 워싱턴 시골아저씨입니다. 오늘은 살면서 평생 감기 안 걸리고, 그 다음에 계절마다 지나는 플루, 독감 같은 거 걸리지 않는 비법을 하나 알려드릴게요. 저 같은 경우도 감기, 플루 안 걸린 지가 벌써 3년이 넘었고, 하여튼, 영상 지금 올려드릴게요. 왜냐면은 좋은 거라 꼭, 여러분이 알았으면 좋겠습니다. 여기 준비할 거는 뭐냐면, 생강. 생강입니다, 생강. 그 다음에, 마늘 깐 거. 그 다음에, 레몬. 그 다음에 필요한 게 꿀이에요, 꿀. 자, 이걸 어떻게 하냐면, 일단 생강을 간단하게 씻어서 굉장히 간단합니다. 예. 크게 이렇게 자르세요. 잘라서 요런 커피 포트 있죠, 식지 않는 커피 포트, 요거 하나 준비해 주시고, 그 다음에 생강을 한 3쪽 정도 얇게, 한 요 정도. 이거는 이제 포트에다가 생강을 이렇게 집어넣습니다. 이렇게. 그 다음에 마늘, 이거는 씻은 거예요. 다 씻고 중요한 건데, 한 4개 정도를 끝은 다 자르고, 이쪽에 뿌리 나는 쪽 있죠, 이건 다 자르고, 그래서 이것도 한 4알 정도, 4알 정도. 그다음에 레몬이죠. 잠깐 씻어서 잘라서, 레몬이 좀 크면은 한 5쪽으로 자르고요, 작으면은 4쪽. 그러니까 요거는 요 정도 잘라서, 약간 얇습니다. 그리고 한쪽만 이렇게 잡았습니다. 그 다음에 꿀은 2스푼 정도예요. 2스푼. 스푼인데, 지금 숟가락이 커서 한 숟가락 반 정도 넣습니다. 넣고, 왜냐면은 생강 같은 거 이런 거 해서 먹는다 해가지고 끓여가지고 이렇게 먹는데, 끓이는 게 아니에요. 이 비법이. 이게 끓이는 게 아니고, 요거를 이 상태에서 뜨거운 물을 닫습니다. 이 정도. 이 정도에서 담아가지고요, 뚜껑을 닫습니다.
이렇게 담아서 가만 놔두면 그 생강이나 마늘 같은 거 이런 거 끓이면은 이 끓일 때 이 성분이 다 날아가요. 근데 이렇게 해서 생거를 집어넣어서 그 안에 있는 생강 있는 걸 우려내는 거예요. 우려내서 요거를 갖다가 우려낸 다음에 이제 이거를 이제 가지고 다니면서 마시는 거예요. 마시고 나서 다 마셨으면 이게 하루에 한 3번 정도 먹을 수 있어요. 그러니까 하루에 이거 3컵 먹는 거예요. 뭐 2컵 먹어도 되고 뭐 3컵 먹어도 되는데 첫 번째 우려낸 거 다 드시고 다시 또 물을 끓이든가 뭐 해가지고 다시 또 붓는 거예요. 부어가지고 한 2컵, 3컵 정도 이거를 먹으면 가슴 답답한 거나 뭐 목에서 한다든가 가래 생기고 이런 거 싹 다 없어지고 그 다음에 감기 걸리고 이런 거 절대 안 걸려요. 예, 그러니까 꼭 이렇게 한번 드셔보세요. 여러분들 그 폐가 굉장히 중요한 거 아시잖아요. 요거 드시면 평생 감기 안 걸리고 플루 같은 거 계절 지날 때마다 지나는 가지고 가시는 플루 이런 거 독감 같은 거 이런 거 절대 걸리지 않습니다. 예, 저는 이렇게 해서 이거를 거의 뭐 매일 마셔요. 매일 마시고 뭐 가끔 거다 걸릴 때는 있는데 그래도 거의 마시는 편입니다. 예, 그래서 오늘 요거 생강하고 레몬, 마늘, 꿀 집어넣어서 우려 먹는 거, 끓이는 거 절대 아닙니다. 우려서 한 2컵, 3컵 먹는 거, 요거를 꼭 권장해 드려요. 예, 오늘 영상도 봐주셔서 감사합니다. 예.